สุขทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชน คนดีผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ต้านตังหลายได้กระตำบำเพ็งมา เสื้อวัด เสื้อวา เสื้อบ้าน เสื้อเมือง พระสยามเทวาธิราช คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพเป๋นต้น ขออาราธนา และเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ปี้ป้าน้าอา ลูกเต้าหลานเหลนทุกคนทุกท่าน หื้อมีความสุขก๋าย สุขใจ๋ สุขก๋ายนั้นหื้อผราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋นั้นหื้อผราศจากความโลภ ความโกรธและความหลง ความอิจฉาริษยา ความอาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอความสุขอันสมบูรณ์นี้ จงมีกับป้อแม่ปี้น้องตังหลายทุกคน นานแสนนาน วันนี้ได้มีโอกาสมาปะมาปบกับปี้น้อง ปี้ป้าน้าอาเหมือนกั๋นทุกคนทุกวัน และก่อนตี้จะได้ดำเนินรายก๋านต่อไปนั้น จะได้ขอเจิญจวน ญาติโกโหติกา ญาติธรรมทุกท่าน พร้อมใจ๋กั๋นไหว้พระ เปื้อหื้อเป๋นสิริมงคลกับตั๋วกับครอบครัวต่อไป ยกมือไหว้เน่อ พร้อมใจ๋กั๋นไหว้พระเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ขอสิ่งตี้เป๋นมงคล บังเกิดมีกับต้านตังหลาย ได้ไหว้พระเจ้า ไหว้พระธรรม ไหว้พระสงฆ์ เป๋นสรณะ เป๋นตี้เปิ้ง เป๋นสิ่งตี้เป๋นมงคล ก๋านไหว้พระพุทธเจ้านั้น เพราะว่า ปู๋จาคุณของเปิ้น บ่ได้หมายเถิงความว่าเปิ้นจะมาปกปักฮักษาเฮา สิ่งตี้แน่นอนตี้มาปกปักฮักษาคือตั๋วเฮาเอง ถ้าบ่ประมาท ตั๋วเฮาเองก็ปกปักฮักษาเฮาเองได้ จะไปหวังเปิ้งคนอื่นมาปกปักฮักษา มันยาก สมมติว่ามีเรื่องมีราว ไปหวังแก่หวังแคว่น หวังตำรวจ หวังเจ้าหน้าตี้จะมาปกปักฮักษาเฮา มันเป๋นไปบ่ได้ เพราะตั๋วเฮาบ่ปกปักฮักษาตั๋วเก่าเฮาก่อน อันนี้ธรรมะเป๋นธรรมชาติอย่างอี้ ตี้เฮาไหว้เปิ้น เพราะไหว้ความดีของเปิ้น พระพุทธเจ้าเป๋นผู้วิเศษ มีคุณอเนกประก๋าน หาตี้สุดบ่ได้ แต่ว่าเมื่อย่อลงแล้ว พระพุทธเจ้าเป๋นคนมีปัญญา เปิ้นรบราฆ่าฟันกั๋น กิ๋นบ้านกิ๋นเมืองกั๋น เอาแพ้เอาชนะกั๋น แต่พระพุทธเจ้านี่ฮบตั๋วเก่า คือฮบกิเลส ฮบตัณหา ฮบราคะ จ๋นหมดจดผ่องใส อันนี้จื้อว่าพระพุทธเจ้ามีปัญญา ตี้จะฮบกิเลสตั๋วเก่า บ่หื้อมีความตุ๊กข์ สอง มีความบริสุทธิ์ผุดผ่อง สามารถพิสูจน์ได้ว่าพระองค์มีความบริสุทธิ์เต้าใด สาม เป๋นผู้ตี้มีเมตตาธรรมตี้สุดในโลก บ่ว่าใผผู้นั้นเป๋นคนเจื้อใดมาเปิ้งปะอาศัย พระองค์หื้อความสุขไปหมด กำว่ามีเมตตาธรรมนี้บ่ใจ้ว่ามีทรัพย์สมบัติเข้าของเงินคำหื้อเปิ้น บ่ใจ้อย่างอั้น หื้อความฮู้แก่คนตังหลาย เปื้อจะได้ดำรงชีวิตนี้อย่างมีความสุข ก๋านหื้อเงินหื้อคำ หื้อทรัพย์สมบัติ หื้อวัตถุ จ๊างม้างัวควาย หื้อไฮ่นาสาโท มันยังไปก่อความตุ๊กข์แถมอยู่ หื้อเงินหื้อทองไปก็ยังก่อความตุ๊กข์อยู่ อย่างตึงวันตึงวันเอากั๋นง่ายๆ ผ่อกั๋นง่ายๆ เช่น รัฐบาลหื้อกองทุนเงินล้าน กู้หมู่บ้านเลย บางบ้านอยู่กับกั๋นเป๋นหมู่ เป๋นหมวด กั๋วบ่ได้เงินล้าน แบ่งออกไปเป๋นหมู่เป๋นหมู่แถม เอาง่ายๆ อย่างต๋ำบลตี้ตุ๊ลุงอยู่เนี่ย มีห้าหมู่บ้าน เจ้นใดเจ้นเบ้ามาละ แบ่งออกเป๋น 10 หมู่บ้านแล้วบ่าเดี่ยวนี้ เปื้อจะได้หวังเงินหวังทอง เงินล้าน แต่แล้วเงินล้านก็สร้างความสุขเมินนานบ่ได้ ตุ๊กข์เพราะมีกรรมก๋าน ตุ๊กข์ต้องไปกู้ไปยืม ตุ๊กข์ต้องไปตวยเอาหนี้ ตุ๊กข์เพราะว่าหนี้เสีย ยืมไปแล้วบ่ใจ๊ อันเนี้ยเกิดความตุ๊กข์ แต่เมตตาธรรมของพระพุทธเจ้านะ หื้อธรรมไปแล้ว คนใดไปปฏิบัติคนนั้นมีความสุข ดังตี้ตุ๊ลุงนำเอาธรรมะของเปิ้นมาเสนอตึงวันตึงวัน บางคนก็บอกว่า แต่ก่อนนี้ตุ๊กอกตุ๊กใจ๋ ปอมาฟังตุ๊ลุงนำเอาธรรมะในตางพุทธศาสนามาเสนอ เบาบางไปพ่อง ยังแควนไปพ่อง สอนตั๋วเก่าไปได้ ดังนี้เป๋นต้น พระพุทธเจ้ามีเมตตาธรรม ส่วนคุณของพระธรรมนั้น สอนหื้อละความชั่ว หื้อทำความดี หื้อทำจิตใจ๋หื้อหมดจดสะอาดผ่องใส ปรับปรุงใจ๋หื้อสูงขึ้นแถมหน้อย บ่หื้อต่ำลง คุณของพระสงฆ์ผู้สุปฏิปันโน ผู้ปฏิบัติดีปฏิบัติชอบ หมู่นี้เป๋นต้น ได้ไหว้พระเจ้าแล้วก็ม่วนอกม่วนใจ๋แล้ว เพราะเปิ้นเป๋นคนบริสุทธิ์ผุดผ่องดังกล่าวแล้ว วันนี้จะนำเอากำบ่าเก่ามาเสนอหื้อปี้น้องตังหลายได้ฮับทราบนำไปปฏิบัติ กำโบราณเปิ้นว่าอย่างอี้ เปิ้นบ่ตั๊กอย่าไปถาม กำโบราณเปิ้นว่าอย่างอี้ เปิ้นบ่ขานอย่าไปตอบ อันนี้เป๋นนิสัยคนเฮา เปิ้นบ่อู้บ่จ๋าหยังกับเฮา เฮาก็บ่ต้องถามเปิ้น เพราะเปิ้นบ่ต้องก๋านอู้กับเฮา เปิ้นบ่ตั๊กเฮาไปตั๊กคนอื่น อันนี้เป๋นนิสัย เป๋นมารยาท กำบ่าเก่าเปิ้นว่าไว้ เปิ้นตั๊กคนอื่น เปิ้นจะอู้คนอื่นปู๊น สมมุติว่าอยู่กับกั๋นสองคน เปิ้นถามกิ๋นข้าวละ เบนหน้าไปตี้คนอื่นปู๊น กิ๋นข้าวกับหยัง เฮาจะไปตอบเปิ้น เฮาจะไปตั๊กเปิ้น จะไปถามเปิ้น เปิ้นบ่ถามอย่าไปตอบ เปิ้นถามคนอื่นปู๊น บ่ใจ้ถามเฮา เปิ้นถามว่าอายุเต้าใด เฮาจะไปตอบ เปิ้นถามคนอื่นปู๊น มีจ๋ำนวนมากทีเดียว คนตี้บ่ได้ฟังกำจาอี้ จั้งไปอู้แตนเปิ้น มันขัดใจ๋ อย่างเปิ้นอย่างเฮานะ เฮาต้องก๋านอู้คนแถมคนนึ่ง แล้วคนนึ่งมาตอบ มันขัดใจ๋กั๋น มันเสียมารยาท เปิ้นบ่ตั๊กจะไปถาม อย่าไปขาน อย่าไปขานนี่ก็คืออู้จ๋าใค่กั๋นนะ คนใดตั๊กคนใดหื้อคนนั้นขาน คนเปิ้นถามคนใดหื้อคนนั้นตอบ มีลูกศิษย์ลูกหาของตุ๊ลุงจั๊ดหลายคน มันแซงก่อนเปิ้น เตื้อเปิ้นมาไหว้เฮาขมอบขมอบ มันแซงก่อนละ โยมอยู่ตี้ไหน บ้านใดอย่างใด หน้าตี้จะหื้อตุ๊ลุงถาม แต่ลูกศิษย์ลูกหาไปถามเหียก่อน เพราะว่าบ่ได้ฟังเรื่องนี้ เปิ้นต้องก๋านอู้กับครูบาอาจ๋ารย์ อู้กับป้อกับแม่ ใค่อู้กับผัว ใค่อู้กับเมีย อู้คนใดก็หื้อคนนั้นตอบ ผ่อเปิ้นก่อน เปิ้นเบนหน้าไปหาใผ ก็เปิ้นเบนหน้ามาหาเฮา เฮาก้อยตอบ เปิ้นเบนหน้าไปหาคนอื่น หื้อคนอื่นตอบ เพราะว่ามันเป๋นเหตุหื้อ ทำหื้อขายหน้ากั๋นนี่เต๊อะ ว่าตุ๊ลุงเนี่ยบ่ได้สั่งลูกศิษย์ลูกหา บ่ได้สอนลูกศิษย์ลูกหา คันเปิ้นถามว่าตุ๊ลุงมีไหน คนนั้นก้อยตอบ เปิ้นถามว่าตุ๊ลุงสบายดีบ่ หื้อตุ๊ลุงตอบ เปิ้นถามเมีย หื้อเมียตอบ เปิ้นถามผัว หื้อผัวตอบ เปิ้นถามลูก หื้อลูกตอบ อายุกี่ขวบแล้ว ถ้าลูกตอบได้ก็หื้อลูกตอบ บอกหื้อเปิ้นเหียแม่ กี่ขวบ ลูกก็จะตอบคนเดียว เปิ้นดีใจ๋ อายุเต้าใด 5 ขวบ แม่มันตอบไปเหียก่อน หมู่นี้เป๋นต้น เปิ้นบ่ตั๊กจะไปถาม เปิ้นบ่ขานจะไปตอบ เปิ้นป่าวหื้อไปประชุม ป่าวคนอื่นบ่ป่าวเฮา ก็หื้อคนอื่นไปเหีย เฮาบ่ไป บ่ล่นไปตวยเปิ้น อันนี้เป๋นมารยาทของคนไทย นำฝากฝังไว้กับปี้น้องตังหลาย แม่อุ๊ยอายุเต้าใดแล้ว ลูกมันตอบว่า 82 เนี่ย ใค่ได้ยินกำของแม่อุ๊ยปู๊น กรณีอย่างตุ๊ลุงเนี่ย เปิ้นบ่ขอ ก็ตุ๊ลุงก็ออกกู้เจ๊ากู้เจ๊า ทั้งๆ ตี้เปิ้นบ่ขอ เพราะเหตุว่ามีหน้าตี้ เป๋นหน้าตี้ของตั๋วจะต้องทำ ใผบ่ขอก็ต๋ามเต๊อะ แต่ตุ๊ลุงต้องทำ เพราะทำต๋ามหน้าตี้ ศึกษาเล่าเรียนแล้วปฏิบัติ ปฏิบัติแล้วนำไปเผยแพร่ให้แก่คนอื่น ดังนี้เป๋นต้น ได้นำมาเสนอหื้อปี้น้องตังหลายฟังเป๋นข้อเป๋นข้อกู้เจ๊า จ๋ำไว้เน่อ เมื่อตะวานี้นำเอากำตี้ว่า ก๋านระลึกเถิงความต๋ายโดยเปรียบเทียบคนอื่น เอาไปเปรียบเทียบกับคนอื่น เฮามียศถาบรรดาศักดิ์บ่เต้าเปิ้น ใค่หื้อเหมือนเปิ้น เมื่อบ่เหมือนเปิ้นแล้วก็ระลึกเถิงความต๋าย ใค่ต๋าย อู้กั๋นซื่อๆ มีก็บ่มีเหมือนเปิ้น รวยก็บ่รวยเหมือนเปิ้น เฮียนก็บ่เต้าเปิ้น แล้วก็กึ๊ดหาตั๋วเก่า บ่มียศถาบรรดาศักดิ์ เพราะเฮาบ่ฮู้ตั๋วเก่าเฮาว่าเฮาเป๋นจาใด มีความฮู้เต้าใด มียศถาบรรดาศักดิ์เต้าใด เฮาบ่ได้กึ๊ด นำมาเสนอเมื่อตะวานี้อยู่สามข้อ ตึงหมดกั๋นมีเจ็ดข้อ อธิบายไปแล้วสามข้อ คือเอาจีวิตเฮาเนี่ยไปเปรียบกับผู้มียศถาบรรดาศักดิ์ใหญ่ เปรียบกับผู้มีบุญนัก สาม เปรียบกับผู้มีก๋ำลังนัก แล้วก็ต่อไปนี้เปรียบกับผู้มีฤทธิ์มาก เปรียบกับผู้มีปัญญามาก เปรียบกับพระปัจเจกะพระพุทธเจ้า เปรียบกับพระสัมมาสัมพุทธเจ้า เฮาเอาไปเปรียบสูงเกินไป เฮาบ่นึกเถิงสภาวะความเป๋นอยู่ของตั๋ว เฮาจึงตุ๊กอกตุ๊กใจ๋ บางทีก็ใค่ฆ่าตั๋วเก่า กิ๋นยาต๋ายแขวนคอตั๋วเก่า เพราะไปหันเปิ้นมีความสุข เฮามีความตุ๊กอย่างเดียว ความจริงเฮาตึงวันตึงวันเนี่ย เฮามีความสุขอยู่แล้ว เฮาบ่ปอใจ๋บ่ดาย เฮาบ่สันโดษ บ่มีความปอใจ๋ของตี้มีอยู่ เฮามีอากาศหายใจ๋ เฮามีน้ำกิ๋น มีข้าวกิ๋น มีโรงพยาบาล มีวัดวาอาราม พระสงฆ์พระเจ้า ตี้จะปรึกษาหารือเฮา แต่เฮาบ่ล่นไปหาเปิ้น มีความอึดอัดอยู่ในใจ๋ จึงเป๋นเหตุหื้อเฮาตุ๊กใจ๋ ข้อเมื่อตะวานี้นำไปเสนอสามข้อ ข้อตี้วันนี้ยังแถมสี่ข้อ เปรียบกับผู้มีฤทธิ์มาก มีฤทธีเตจะ เพราะเปิ้นศึกษาเล่าเรียนมา คาถาอาคมอย่างหมู่เนี้ย มีฤทธิ์มาก เอาไปเปรียบกับเปิ้น แล้วขายหน้าขายต๋าตั๋วเก่า ไปเปรียบเทียบแล้วบ่เต้าเปิ้น เอาไปแข่งเปิ้น มวยเปิ้นหนุ่มเหลือเฮา ช่วงยาวเหลือเฮา ของเฮานี่อายุก็แก่ แล้วก็ช่วงสั้นเหลือเปิ้น แล้วเอาไปตี๋เปิ้น ในตี้สุดมันก็ก๊านเปิ้น เพราะว่าเปิ้นหนุ่มเหลือ ช่วงยาวเหลือ หมัดหนักเหลือ จะมาตุ๊กระทมใจ๋ จะเอาอยู่ติ๊กๆ เหมือนกับตี้เฮาฮู้มานั่น เอาผ่อแล้วมันคนเรื่องคนราวแล้ว ในตี้สุดมาก็แพ้ยับเยิน เพราะฉะนั้นเฮาจะไปแข่งเปิ้น เปิ้นมีฤทธิ์เหลือเฮา เว้นได้ก็เว้นเหีย ไปแข่งอย่างอื่น เฮาฮ้องเพลงยังบ่ชัดถ้อยชัดกำเตื้อ แล้วเอาไปแข่งกับเปิ้น ไปสู้กับเปิ้น อันใดก็ต๋ามเต๊อะ เพราะฉะนั้นหื้อฮู้ตั๋วเก่า บ่มีใผฮู้ดีเต้าตั๋วเก่า ถ้ายังไปฝืนตั๋วเก่าอยู่ อันนั้นอันตราย ผู้มีฤทธิ์มาก แล้วก็เปรียบกับผู้มีปัญญามาก อ่องออคนเฮานี่บ่เหมือนกั๋น เปิ้นว่าเส้นประสาทของอ่องออเนี่ย ของมันสมองเนี่ย มันละเอียด ละเอียดมาก ยิ่งอ่องออคนเฮานี่ มันสมองคนเฮานี่ยิ่งละเอียดกว่าของสิงสารสัตว์ คนเฮาก็เหมือนกั๋น ปัญญาคนเฮานี่มันบ่เต้ากั๋น บ่เหมือนกั๋น บางคนก็ปัญญาอ่อน บางคนก็ปัญญาปานก๋าง บางคนก็ปัญญาตื้น ปัญญาดี ตุ๊ลุงจะเล่าหื้อฟัง เมื่อสมัยพระเจ้าแผ่นดินมีอำนาจปกครองแบบสมบูรณาญาสิทธิราชย์ พระเจ้าแผ่นดินเสด็จในชลมารค ชลมารค ชลมารคคือไปแอ่วตางน้ำ ไอ้เต๊อะ เสด็จตางน้ำ จวนอำมาตย์คนนึ่งกับจวนคนใจ๊คนนึ่ง ผู้ปฏิบัติเป๋นข้าเจ้าไอ้เต๊อะ และคนนึ่งก็เป๋นตี้ปรึกษาของเจ้า ลงเฮือ หื้อคนตี้เป๋นขี้ข้าเจ้านะฟายเฮือ และพระเจ้าแผ่นดินก็นั่งเฮือไปโตยกับอำมาตย์ผู้เป๋นตี้ปรึกษาของพระเจ้าแผ่นดิน ฟายไป ฟายไป ผ่อหั้นผ่อนี่ พระเจ้าแผ่นดินก็หลับต๋า เจ้าเมืองน่ะหลับต๋า อำมาตย์ก็หลับต๋า มันเย็นอยู่ก๋างน้ำ คนฟายเฮือก็ฟายไปเรื่อยๆ เอาเข้าเข้ามันอิด มันก็จ่มขึ้นคนเดียวมัน คนฟายเฮือน่ะ คนเหมือนคนบ่า ว่าอย่างเงี้ย คนเหมือนคนบ่า พระเจ้าแผ่นดินได้ยินแล้ว คล้ายๆ ว่าเป๋นคนใจ๊พระเจ้าแผ่นดินเหมือนกั๋นเนี่ย บ่จ้วยกั๋นฟายว่าอั้น เยียะก๋านบ่จ้วยกั๋น นั่งอยู่สบายๆ พระเจ้าแผ่นดินก็บ่ว่าหยัง ป่อยมันว่าคนเดียวน่ะ คนเหมือนคนบ่า ปอแอ่วเสร็จแล้ว เสด็จตังชลมารคแล้ว ก็กลับเข้าวัง พระเจ้าแผ่นดินกับอำมาตย์ผู้ตี้ปรึกษากับข้าทาสน่ะ จวนกั๋นขึ้นบนปราสาทไปนั่งอยู่ ปอดีพระเจ้าแผ่นดิน พระเจ้าเมืองได้ยินหมาฮ้องงอกแงกงอกแงก ก็เลยใจ๊หื้อข้าทาสน่ะไปผ่อ ว่าเสียงอะหยังงอกแงกงอกแงกอยู่ปื้นปราสาท ไปผ่อลอ ข้าทาสนั่นก็ไปผ่อ ผ่อปิ๊กมา หมาเกิดพระเจ้าข้า ว่า มีกี่ตั๋วบ่ะ ล่นไปผ่อแถม มีห้าตั๋ว ปู๊กี่ตั๋ว แม่กี่ตั๋ว ล่นไปผ่อแถม ปู๊สอง แม่สาม พระเจ้าข้า สีหยังพ่องบ่ะ ล่นไปผ่อแถม สีแดงตั๋วนึ่ง สีดำตั๋วนึ่ง สีขาวสามตั๋ว เออ ดีละ กำเดียวอำมาตย์มาแถม อำมาตย์ผู้ใกล้ชิดตี้ปรึกษาพระเจ้าแผ่นดิน อำมาตย์มานี่ก่อนก่อ อะหยังอยู่บึ้นผาสาทนั้นดังกองแกกกองแกก อำมาตย์ก็ล่นไปผ่อ แล้วมากราบทูล หมาเกิด มีกี่ตั๋ว มีห้าตั๋ว ปู๊กี่ตั๋ว แม่กี่ตั๋ว ปู๊สอง แม่สาม สีหยังพ่อง เออ สีดำตั๋วนึ่ง สีขาวตั๋วนึ่ง หมู่นั้นสีโก้งหมด ว่าหมด ก็เลยบอกหื้ออำมาตย์ ข้าทาสว่าเนี้ย คิงลองผ่อดู ตี้คิงว่าตะกี้อะ คนเหมือนคน คนเหมือนคนอะ มันบ่เหมือนกั๋นโน่ คิงนี่ล่นไปผ่อตึงสามเตื้อก่อน อันนี้เปิ้นไปเตื้อเดียวเปิ้นจ๋ำได้หมด หมาเกิดมีห้าตั๋ว ปู๊สองแม่สาม เปิ้นบอกหื้อหมด ดำตั๋วขาวนึ่ง หมู่นั้นโก้งหมด อันเนี้ยคนเฮากึ๊ดบ่เถิง ตั๋วบ่มีผญาปั๋ญญา แล้วก็ไปแข่งเปิ้น แล้วก็นอกไปจากนั้น เอาตั๋วไปเปรียบกับพระปัจเจกเจ้าตี้เปิ้นบำเพ็งมา มานัก แล้วก็นอกไปจากนั้นไปเปรียบกับพระสัมมาสัมพุทธเจ้า อันเนี้ยคนเฮาถ้าบ่ได้ต๋ามนั้นก็เลยเป๋นคนระเหเววน คนกึ๊ดนักไปเหีย เครียดเต๊อะ เถิงวันเถิงวันนี้คนเฮาเครียด กึ๊ดนักล้ำไป จะไปกึ๊ดหามัน สะไว้เหียมัน คว่ำไว้เหียมันเหีย แล้วไปกึ๊ดอย่างอื่นปู๊น แล้วคนเฮาจะมีความสุข ใค่ได้ดีเหมือนเปิ้น มันบ่เหมือนเปิ้น เพราะสติผญาปั๋ญญาเฮาบ่เหมือนกั๋น อย่างตี้ยกตั๋วอย่างว่าอำมาตย์ไปผ่อหมา กับข้าทาสไปผ่อหมา มันคนละเรื่อง บุญญาบารมีตี้เฮาสะสมมาบ่เหมือนกั๋น ปี้น้องตังหลายสังเกตผ่อ ต๋นบุญบ่าเดี่ยวนี้ ว่าครูบาศรีวิชัยมาเกิดกาหยังกา แล้วก็อู้ซื่อๆ นะ ไปหลงไปหลง เฮาผ่อปฏิปทาก๋านปฏิบัติของครูบาศรีวิชัย กับครูบาบ่าเดี่ยว มันคนละเรื่อง บารมีบ่เหมือนเปิ้น คนเฮาบ่เข้าใจ๋ก็เลยไปหลงไปหลง อันนี้ก็บ่ได้ตำหนิติเตียนใผนะ คือว่าไปต๋ามนั้น เตื้อบ่เข้าใจ๋แต๊ๆ บ่ฮู้ว่าอะหยังเป๋นหยัง ก็เลยปฏิบัติไปต๋ามนั้น คนตี้บ่ฮู้เรื่องฮู้ราวก็เลยเสียผู้เสียคนไปจ๋ำนวนมาก หื้ออยู่ในดุลพินิจพิจารณาของใผของมัน ในเรื่องนี้ ได้กล่าวไว้ว่า โดยการระลึกถึงความตายโดยไปเปรียบกับคนอื่น นึ่ง เปรียบกับคนมียศถาบรรดาศักดิ์ บุญหนักศักดิ์ใหญ่ สอง เปรียบกับผู้มีบุญนัก สาม เปรียบกับผู้มีกำลังมาก สี่ เปรียบกับผู้มีฤทธิ์มาก ห้า เปรียบกับผู้มีปัญญามาก หก เปรียบกับพระปัจเจกพระพุทธเจ้า เจ็ด เปรียบกับพระสัมมาสัมพุทธเจ้า หกเจ็ดอย่างเนี้ยเป๋นเหตุหื้อคนเฮาตุ๊กอกตุ๊กใจ๋ เฮาไปเปรียบเทียบกับเปิ้น เปิ้นมั่งมีศรีสุข เออ เปิ้นมั่งมีศรีสุข เฮาก็ไปเปรียบกับเปิ้น ตี๋ก๋องแข่งฟ้า ขี่ม้าแข่งตะวัน เปิ้นมีเงินมีคำ เปิ้นซื้อโทรศัพท์ราคาเป๋นหมื่นเป๋นหมื่น เฮาก็ล่นไปซื้อเป๋นหมื่นอย่างเปิ้น เงินสดบ่มีแก้ผ่อน หมู่นี้เป๋นต้น ใจ๊ของดีเต้าเปิ้น แล้วมีแถมกำนึ่งว่า กิ๋นหื้อได้กิ๋นอย่างเปิ้น อย่าไปกิ๋นอย่างเปิ้น อันนี้เป๋นกำสอนของคนเฒ่าคนแก่ จึงขอขอบคุณกับญาติโยมตังหลายตี้ตั้งอกตั้งใจ๋ฟัง เป๋นอย่างดี เป๋นอย่างมาก จะไปตี๋ก๋องแข่งฟ้า จะไปขี่ม้าแข่งตะวัน กำโบราณเปิ้นขานไข เปิ้นสั่ง เปิ้นสอนไว้ หื้ออยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น ของมันตึงมี ของแปงก็มี ของถูกก็มี เปิ้นใจ๊ของแปง เปิ้นมีเงิน เฮาก็ใจ๊ของถูกก็ได้ ได้ใจ๊เหมือนกั๋นนะ เปิ้นใจ๊รถป้ายแดง เฮาใจ๊รถมือสอง ขี่ไปเถิงจุดหมายปลายทางเหมือนกั๋น เฮาจะไป หื้อเหมือนเปิ้น บางทีก็บุญบ่มา วาสนาบ่ส่ง แป๋งตึกอย่างเปิ้น ฮาดไปเหีย บึดหมอนึ่งป่วย หมอนึ่งป่วย ตี้เอามานำมาเสนอนี่เปื้อจะหื้อคนเฮาเนี่ยมีจิตใจ๋หนักแน่น บ่หื้อมีจิตใจ๋เบาบาง หื้อมีจิตใจ๋หนักแน่น บ่หื้อมีจิตใจ๋เบา หื้อใจ๋สูง บ่หื้อใจ๋ต่ำ มีเจตนาดีต่อคนทุกคน เมื่อคนเฮามีเจตนาดีต่อคนทุกคนแล้ว คนทุกคนก็เจตนาดีต่อเฮา วัตติปฏิวัตตัง ผู้ไหว้ย่อมได้ไหว้ตอบ เฮาใค่หื้อเปิ้นไหว้เฮา เฮาไหว้เปิ้นเหียก่อน ตุ๊ลุงนี่ใค่ไหว้กู้คน บ่ว่าป้อจายแม่ญิง แต่ว่าในหลักของพระสงฆ์แล้ว เปิ้นบอกว่า เฮานี้มีศีลนักกว่าจาวบ้าน บ่หื้อไหว้จาวบ้าน แต่ไหว้พระพุทธรูปได้ ไหว้หยังได้ ตุ๊เจ้าธรรมดาไหว้ ตุ๊เจ้าก็ไหว้กั๋นตอบได้ แต่คนบ้านนี้ยังจะเจื้อฟังกำสอนของพระพุทธเจ้าจากตุ๊เจ้าอยู่ ก็เลยบ่ได้ไหว้ป้อออกแม่ออก ก๋านไหว้นี่เป๋นก๋านแสดงกิริยามารยาท หื้อฮู้ว่ามารยาทดี ได้รับก๋านฝึกอบรมมาเป๋นอย่างดี คันเตื้อตุ๊ลุงก็หัน คนตี้มันเกยกั๋นฮู้จักกั๋นมันไหว้กั๋นลง คนตี้บ่ฮู้จักกั๋นมันก็บ่ไหว้ คันเตื้อไปตวยกั๋นเถิงป้อออก คนตี้ไปปะกั๋นไปตี้ไหนก็ต๋ามเต๊อะ เปิ้นไหว้ป้อออกเหียก่อน เฮ้ย เพราะเกยกั๋น ตุ๊ลุงเปิ้นบ่เกย เปิ้นก็บ่ไหว้ โดยอาศัยเหตุเนี้ย เฮาก็บ่ต้องเสียอกเสียใจ๋ เพราะมันบ่เกยกั๋น เฮาบ่มีความฮู้อะหยังตี้จะหื้อเปิ้นไหว้ บ่มีอะหยังตี้ดีตี้เด่นหื้อเปิ้นไหว้ หมู่นี้เป๋นต้น ป้อออกแม่ออก ศรัทธานาบุญตังหลาย บ่าเดี่ยวนี้ 6 โมงกับ 35 นาทีแล้ว ใผบ่ลุกจากตี้นอนเตื้อหื้อลุกเหียเน่อ ใก้เดือนจี๋ปี๋ใหม่แล้ว ซักผ้าซักครัว ล้างถ้วยล้างจ๊อน ตี้เก็บไว้ตะวา ตี้แจ้น้ำไว้ตะวา ยังบ่ได้ซัก ยังบ่ได้ล้างถ้วยล้างจ๊อน ก็ลุกล้างเหีย ก๋านตี้ทำหื้ออากูลคั่งค้างนี่บ่เป๋นมงคลกับตั๋ว เยียะอันใดค้างไว้ก็ลุกเหียเจ๊าๆ ใก้เดือนดีปี๋ใหม่แล้ว ปากั๋นลุกจากตี้นอนเน่อ ฟังกำสั่งกำสอน พร้อมกั๋นนี้ขอถือโอกาสประชาสัมพันธ์สำหรับญาติโยมตังหลาย กั๋วลืม ว่าวันตี้ 20 เมษาเถิงวันตี้ 5 พฤษภานี้ ตี้ต๋ำบลดอนแก้ว วัดดอนแก้ว เปิ้นจะมีก๋านบรรพชาละอ่อนฤดูร้อน โดยตี้ได้งบประมาณมาหน้อยเดียว ต้องอาศัยกับปี้กับน้องจ้วยกั๋นบริจาค มาตี้วัด ตุ๊ลุงก็ได้ฮับสองราย รายนึ่ง 2,000 บ่ได้เอาจื้อมาตวย ลืมจื้อไปเหีย รายนึ่ง 200 รายก่อนนั้นก็ป้อตาแม่ยาย ตังประตู๋เจียงใหม่ก็เอามอบหื้อกรรมก๋านไปแล้ว คือถ้าจะเอาสามเณรก็ 800 ถ้าจะเป๋นเจ้าภาพตุ๊เจ้าก็ 1,200 แล้วก็ถ้าจะซื้อผ้าเป๋นไตรก็ 1,000 เดียว ถ้าจะผ้าละอ่อนผ้าเณรนี่ก็ 500 หมู่นั้นก็ยังไหนร้อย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 เนี่ย บาตรกา สุดกา หมอนกา ผ้าตวบกา ผ้าอาบน้ำกา หมู่นี้เป๋นต้น หรือว่าในระหว่างจะบวชนั้น จะมาถวายน้ำถวายข้าวก็ได้ ขอเจิญจวนปี้น้องตังหลายเน่อ เพราะว่าตุ๊ลุงเป๋นประธานเปิ้น และนอกไปจากนั้นลูกศิษย์ลูกหาก็ฝากมาว่าวันตี้ 13 เมษายน วันสังขารล่อง ตรงกับวันเกิดของตุ๊ลุงอายุครบ 72 ปี๋ เปิ้นได้จัดทำบุญวันเกิด จัดกู้ปี๋มาแล้ว 30 กว่าปี๋มาแล้ว และใผจะมีจิตศรัทธามาร่วมกั๋นสืบชะต๋าราศีก็มาเน่อ ตั้งแต่ 9 โมงเป๋นต้นไป อันนี้ก็ประชาสัมพันธ์หื้อต้านตังหลายได้ฮับทราบ ใผมีผ้าเก่าครัวเก่า แต่ว่าเมื่อค่ำนี้ก็ญาติธรรมตังปุ้น ตังสนามบิน ก็เอาผ้ามาถวายถุงนึ่ง น้ำแดง น้ำเหลือง น้ำเขียว เฮ้อ เอามาเลี้ยงตุ๊เจ้าพระนาย วันเกิดวันตี้ 13 เปิ้นบอกว่าเปิ้นบ่ได้มาวันนั้น เพราะงานเปิ้นบ่ปิด แล้วใผยังบ่ลุกก็ลุกเน่อ ลุกเน่อ ลุกเน่อ แล้วก็ โอ้ ตะวานี่แม่ออกตังสันก๋ำแปงเน่อ มาตานขันข้าวตวย เอาเงินมาบริจาคตวย ทำบุญทำตานร่วม ดีอกดีใจ๋ตี้ได้ยินเสียงแล้วบ่หันตั๋ว บ่เต๋มใจ๋ ว่าอั้น ก็ขอยินดีตวย อนุโมทนาตวย แล้วจะไปติดไปผันอะหยังเน่อ ขอหื้อมาหันก็หันอย่างอั้นน่ะ อย่าไปตุ๊กอกตุ๊กใจ๋ เพราะสรีระร่างก๋ายนี่ถูกพยาธิเบียดเบียน แต่ใจ๋นี่เต๋มร้อยเน่อ สู้อยู่ตลอดเวลา บางคนก็ปั๋นศีลปั๋นปอนหื้อตุ๊ลุงอยู่เมินๆ เมินๆ เน่อ บ่าเดี่ยวนี้จะถามปัญหาแล้วเน่อ ตะวาถามว่ามีเขี้ยวแล้วบ่มี กิ๋นหยังบ่ได้เป๋นหวี วันนี้จะถามว่า อยู่ข้างฝามองหาไม่เห็น อยู่ข้างฝามองหากั๋นไม่เห็น อยู่ฮิมฝานั้นน่ะ ผ่อหากั๋นบ่หัน อะหยังอ้อ เหมือนกับว่าอันสองคนปี้น้องอยู่หล่ายจ๋อมปลวกน่ะ อยู่ข้างฝามองหาไม่เห็น ฮัลโหล ฮัลโหล นมัสการเจ้า เออ หา ปัญหาแล้วน่ะ ตอบปัญหากา 20 บวก 20 เป๋น 45 ได้ละยัง อ๋อ บ่ได้ถามตุ๊ลุงเหรอ ฮะ บ่ได้ถามตุ๊ลุงเหรอ อ๋อ อันก็ลองถามนี่เหียเลยเนาะ เออ 20 บวก 20 เป๋น 45 เป๋น 45 เพราะเป๋นจะได้ว่าเป๋น 45 เจ้า 20 บวก 20 เจ้า เออ เป๋น 45 เพราะอะหยัง ต๋ามปกตินี่จะได้ 40 เนาะ เจ้า อันนี้ได้ 45 เออ ลองถามเขาแล้ว เออ ถามเขาเนาะ ตอบได้เนาะ เออ แล้วก็มีแหมอย่างนึ่ง ปัญหาชาวเจ้า เออ ปัญหาชาว สองตั๋ว สองตั๋ว แล้วก็หกขา ฮัลโหลเจ้า เออ ได้ยินละ เออ สองตั๋ว หกขา สามต๋า สอง หัว เอานักแต๊ อ๋อ แล้วก็เดินสี่ขาอะ เออ สองตั๋ว เจ้า หกขา เจ้า อีกสาม สามต๋า เดินสี่ขา เดินสี่ขาเจ้า เออ สอง ได้กะตอบเนาะ สองตั๋ว หกขา เจ้า สามต๋า เดินสี่ขา เจ้า กับอะหยังเรามาว่าตะเกีย เออ 20 บวก 20 เป๋น 45 เออ เจ้า เอ้า เลิกละ ต้องถามเขาเนาะ เออ เอ้า เจ้า เจ้า ฮะ เออ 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 ไปอาทิตย์นึ่งไป 3 วัน บ่ทันตกใจ๋ เออ ยินดีเน่อ เออ อ๋อ ใผตอบได้หา ลองตอบมาลอ 20 บวก 20 บวก 20 20 บวก 20 เป๋น 45 ฮัลโหล เจ้า เออ นมัสการเจ้าตุ๊ลุง ตอบปัญหากา เจ้า เออ ใค่ตอบปัญหาตี้ตุ๊ลุงถามอะเจ้า อ๋อ ตี้ตุ๊ลุงถาม ตี้ตุ๊ลุงถามว่า อยู่ข้างฝาน่ะเจ้า อยู่ข้างฝามองหาไม่เห็น เจ้า อะหยังอ้อ อันหูคนเฮาแม่นกาเจ้า เออ ใบหู เจ้า เออ ถูกต้องละ เจ้า แล้ว 20 บวก 20 อันนั้นนี่บ่ฮู้อะ บ่ฮู้แต๊ เจ้า แล้วก็ โอ้ อันนี้โทรมาจากหนองกุดคุนะเจ้า อ๋อ หนองกุดคุสันทราย บ่ได้โทรมาเมินนะตุ๊ลุง เออเนาะ บ่ตันเปิ้นเจ้า บ่ตันเปิ้น แต่ก็ฟังตึงวันนะเจ้า เออ เจ้า ยินดีเน่อ เจ้า เออ บุญฮักษา อ้าว ใผตอบได้ตอบมาเน่อ เอา กราบนมัสการเจ้าตุ๊ลุงเจ้า เออ อัน 20 บวก 20 เป๋นเต้าใด เออ เป๋น 40 แล้วแต่จะได้เป๋น 45 เนาะเจ้า เออ เออ แต่บ่ตอบ ฮู้แล้ว น้องพิสมัยก็บ่หื้อตอบ แต่หื้อวิเวกเมืองกื้อตอบเจ้า อ๋อ หื้อวิเวกกับเมืองกื้อตอบ เออ เจ้า หื้อวิเวกตอบอะเจ้า เออ อันนี้กำถามนี้เป๋นของพระอาจ๋ารย์ด็อกเตอร์เจ้า เออ อันกะ ไปได้ยินปู๊นมาเนาะ เจ้า เออ เจ้า วันนี้ตุ๊ลุงอยู่ก่อเจ้า วันนี้ต๋อนเจ๊าบ่อยู่ อยู่ต๋อนไหนเจ้า ต๋อนบ่าย ต๋อนบ่ายก่อเจ้า ต๋อนเจ๊าจะไปต้ากระดาษก้า เจ้า เปิ้นฉลองพระครูสมุ อ๋อ อยู่ไก๋ก่อ เสา หินหนองหอย อ๋อ เสาหินหนองหอย ตี้เดิมเจ้าเก่าเนาะ เจ้า บัวบุญจะไปหาตุ๊ลุงเจ้า เจ้า วันตี้ 13 นี่มันเป๋นวันปี๋ใหม่เนาะ สังขารล่อง สังขารล่อง คนหลาย เจ้า รถติด กั๋วน้ำเจ้า กั๋วน้ำ เจ้า เจ้าอี้นะเจ้า กราบนมัสก๋านนะเจ้า ตุ๊ลุงเจ้า เอ้า กราบขอบพระคุณเจ้า บุญฮักษาเน่อ อายุ วัณโณ สุขัง พลัง อ้าว 40 บวก 40 20 บวก 20 เป๋น 45 เจ้า ปี้โบ ปี้โบ เออ ปี้โบ น้องฮู้แล้ว ปี้โบห้ามน้องตอบ เออ น้องตอบมาเหรอ ฮะ น้องตอบมาเหรอ ตอบ บ่คือเปิ้น บ่คือตอบอะเจ้า เออ อันนั้นเหมาะ เดี๋ยวก่อน ถ้ามีใผตอบก่อน เออ เออ เปิ้นจะหื้อคนอื่นตอบบ้าง เออ ความจริงมัน คำตอบออกมามันบ่ยากหรอก บ่ยากนะ มันบ่ยาก 20 น้อยเดียว บวก 20 แต่กึ๊ดบ่เถิงตุ๊ลุง 45 ถ้ากึ๊ดล้ำมันก็ล้ำไปเลย เออ อันนี้น้องจะถามปัญหา เออ ปี้โบจะตอบได้ เออ เออ คำถามมีว่า ประนอมสาวจี๋ ปราณีสาวจ้อน สองสาวสองสี สาวจี๋สาวจ้อน ถ้าปราณีเป๋นปี้เนี่ย ประนอมจะเป๋นอะหยัง วนก่อ ปัญหางงก่อตุ๊ลุง เออ งงก่อ วนไปวนมา ปราณีสอง ประนอมสอง ประนอมสาวจี๋ ปราณีสาว ปราณีสาวจ้อน ปราณีสาวจ้อน สองสาวสองสี สองสาวสองสี สาวจี๋สาวจ้อน สาวจี๋สาวจ้อน ถ้าปราณีเป๋นปี้เนี่ย ประนอมจะเป๋นอะหยัง อ่ะ เออ ถ้าปราณีเป๋นปี้ ประนอมเป๋นหยัง ประนอมจะเป๋นอะหยัง เออ อ่ะ ถามคนอื่นเนาะ ถามคนอื่นก็ได้ ครับ ปี้โบฟังก่อนๆ หน้านี้นะ เออ ฟังอาจ๋ารย์ด็อกเตอร์นะ เออ น้องเฉลยไปรอบนึ่งละ เออ ยินดีนะ เจ้า เออ บุญฮักษา อ้อ ปัญหานักเอ้ย อ้าว ใผตอบได้ตอบมาเน่อ ฮัลโหล ครับ กราบนมัสการตุ๊ลุงครับ วิเวกเนาะ บ่ใจ้ครับ เออ ผมบ่ตอบปัญหานะครับ จะถามตุ๊ลุง เออ จะถามมันเนาะ สักหน่อยครับ เออ อัน อย่างในกรณีอย่างคนต๋ายเนี่ยนะครับตุ๊ลุง ครับ อันนี้เฮาเอาผ้าบังสุกุลเนี่ยนะครับ เออ เฮาอาจจะปู๋จาตังวัด หรือว่าเฮา เนี่ย ปู๋จาตังวัด หรือว่าตุ๊เจ้าเอามาฮอมกั๋นอย่างนี้นะครับ เออ มันจะได้บุญก่อครับ เพราะว่ามีคนมาถามนะ เออ ครับ ผมก็บอกว่า โอ้ ผมมันก็ได้เหมือนกั๋นนะ น่ากะเนาะ เออ ได้เหมือนกั๋นน่ากะ นะครับ เปิ้นว่า เออ เปิ้นว่า เอ๊ะ มันบ่ได้บุญไหนหรอก มันจะต้องซื้อนะ ว่า โอ้ ไปซื้อได้ อย่างนี้เนาะ ไม่เป๋นหยัง ครับ น่ากะ อัน เปิ้นก็ยังเข้าใจ๋ผิดอยู่นะ มันก็เหมือนเฮาปู๋จา ต้องกั๋วตานไปปอยหลวง แล้วเฮามีปอยหลวงบ้านเฮานะ อย่างผมอธิบายเปิ้นฟังเนี่ย เออ เฮาก็ปู๋จาตี้วัดมาก็เอาไปตานต่อ มันก็บ่ อัน มันก็ต้องได้บุญเหมือนเดียวกั๋นนะครับ เพราะว่าเจตนาเฮาดีอยู่แล้ว เออ ก็นี่ถูกต้องก่อครับตุ๊ลุง ถูกต้องก่ะ ครับ ถูกต้องอะ ถ้าเป๋นไปอย่างนั้นน่ะ ครับผม บุญนี่มันมีหลายอย่างลูก ครับผม ทานามัย บุญสำเร็จด้วยการทานนี่นะ ครับ ปัตตานุโมทนามัย ก็มีบุญเหมือนกั๋น ครับ แปลว่าบุญด้วยก๋านอนุโมทนาส่วนบุญ ครับ เปิ้นมาอนุโมทนากับเฮา เปิ้นมาฮอมเฮานะ ครับผม มาอนุโมทนา เออ ครับ เปิ้นมาฮอมเฮา แล้วเฮาไปขายกิ๋นเนี่ย นั่นก็บ่ใจ้บุญ ครับ แม่นละ เออ เฮาทำบุญต่อ ครับ เข้าใจ๋ง่าย ทำง่าย ครับ อันนั้นก็ อัน พอดีหมู่เนี่ยเปิ้นมาเนี่ย เปิ้นว่าต้องซื้อ ถ้าบ่ซื้อเนี่ยจะบ่ได้บุญเลยอะ โอ้ บ่ใจ้ ได้บุญกั๋น เปิ้นมาฮอมนัก เฮาไปซื้อเนี่ย อย่างแม่นก่อครับ แม่นก่ะ แม่นก่ะ บัดโอ้ ผ้าบังสุกุลมีอยู่เป๋น 45 50 ผืน เปิ้นเอามาฮอมกั๋น เปิ้นอัน เปิ้นไป แต่ก่อนเปิ้นเกยเป๋นน้อยเป๋นหนานมาเนาะ เปิ้นก็ไปหาอันหลวงพ่อตี้เปิ้นเกยอยู่ เปิ้นก็ฮอมมาแหละ เออ เปิ้นฮอมมา นั่นก็ฮอมมา แล้วก็หมู่อันจาวบ้านเปิ้นก็เอามาคนผืนสองผืนเนาะ เอามาฮอมกั๋นเนาะ เออ นั่นก็ ตุ๊ลุงก็ตึงไปฮอมเหรอ ครับ แม่นนะครับ ผมก็เกยไปฮอมแล้วนี่ เปิ้นก็บ่ค่อยเข้าใจ๋กั๋นแล้ว เออ เปิ้นมาถามผมว่า โอ้ ได้บุญเหมือนกั๋นหมดอะ เจตนาเฮาดีสักอย่าง เฮาจะลักเปิ้นมาเหรอ แม่นเนาะ ครับ ถ้าลักเปิ้นมาเนี่ยแน่นอนนะ มันตึงบ่ได้บุญเนาะ เอาคนน้อยคนน้อย คนมาฮอมก็ได้บุญ เฮาก็ได้บุญ ครับผม เออ เขาก็เอาไปตานต่อวันตี้เผาศพ น่ากะ ตานต่อเนาะ ครับผม ตาน เอา มีเต้าอี้นะครับ เออ ตุ๊ลุง ก็ยังเฮาน่ากะ ครับผม เอาเมียแม่ฮ้างเนี่ย เออ น่ากะ ครับผม เออ แล้วจากแม่เฒ่าไหนะครับตุ๊ อ๋อ แม่เฒ่าไหเนาะ ครับผม ผมบ่ได้นี่ ผมฟังตึงวันแล้วนะครับ เออ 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 โชคดีเนอะ ครับผม เออ เออ ยินดี ยินดี ขอบคุณเนอะ มาอนุโมทนาตวยกั๋น เอา ใผตอบปัญหาได้พ่องหา ลักปิ้งอินวอยเนอะ 20 บวก 20 เป๋น 45 ฮัลโหล ลุงครับ ครับ ผมฮู้แล้วครับ เดี๋ยวผมมาบอกเนี่ย เออ อันกะ ครับ ขอพระมหาสบายแล้ว เออ ผมฮู้แต่เจ๊านี่ เออ ฮู้แต่เจ๊านี่กะ ครับ เออ แล้วก็จะถามตุ๊ลุงว่าอัน เออ ตั๋วเดียวนะ เออ หกหน้านะ เออ 11 ต๋านะ เออ ตุ๊ลุงว่าเหรอ เออ เอา ถามตุ๊ลุงอะ เออ ใผก็ได้อะครับ ตั๋วเดียว หกหน้า หกหน้า 21 ต๋าครับ 21 ต๋าก่อน ครับ เอ๊ะ แข้งขาตี๋นมือก็บ่มี เออ ตั๋วเดียวหกหน้า ตี๋นมือก็บ่มีครับ ตี๋นมือก็บ่มี มี 11 ต๋า ครับ โอ้ ตุ๊ลุงว่าเหรอ อ๋อ ตุ๊ลุงนี่บ่ได้เว้ย เน่าแล้วเว้ย เน่าแล้วบอกครับ เออ เออ แล้วคนอื่นจะฮู้อะฮะ ฮะ ถ้าตุ๊ลุงบ่ฮู้แล้วคนอื่นจะฮู้อะฮะ คนอื่นบ่ฮู้นะ ตอบมาเต๊อะ ผมว่าลูกไฮโลนะ อ๋อ เออ เออ ไปตางปู๊นโน่น ไปฮู้เรื่องใหญ่ เอา บ่ได้เล่นไฮโลด้วยเปิ้นนะ ผมเห็นเปิ้นบ่ได้ ผมจะเล่น เออ โอ้ ไฮโลปู๊น แม่นนะครับ เออ แม่นนะครับ เอานับดูเลยเหรอ นั่นกะ เออ มี มัน มันหกหน้า ตึงหมดกั๋นมี 11 ต๋าหว่า 21 ต๋า 21 ก่อนกะ ครับ ครับ โอ้ ไปถามปู๊นบ่ฮู้เรื่อง เขานับเป๋นคู่เป๋นคู่นะ เออ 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 อันนึ่งมันมีกี่หัว เขานับนึ่งเถิงหกเลยอะ เออ อันกะ นับอะ เออ นึ่ง สอง สาม สี่ ห้า หกอะ มันมี 11 ขา หกสอง 12 เออ อันกะ ครับ เออ สามขา สามเหรอ สามอัน เออ 11 ต๋า เออ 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 ว่ามัน11 ต๋าหรอก โอ้ เล่นได้อี้บ่ไหวละ เน่า เน่าตั้งแต่ตี๋นขั้นไดไปละ ถ้ามาสามตั๋วมันนับนึ่งตี้เหลือ เออ เอามาสามตั๋วเดียวโลด เออ เออ เดี๋ยวนะครับ เออ ครับ ครับ ยินดีเนอะ ครับ เออ เออ โอ้ เล่นอย่างอี้กับเอาไฮโลมาอู้กั๋น เออ ฮัลโหล ฮัลโหล เออ ไหว้สาเจ้า เออ เออ ขอตอบปัญหาเจ้า เออ อันน้องพิสมัยเปิ้นบอกว่า หื้อคนอย่างตังเมืองกื้นตอบ เออ เจ้าอยู่ตังสารภีไผก็ เอาตอบได้ก่ะ เอาตอบหน้อยเต๊อะเจ้า เอา ตุ๊ลุงใค่ฮู้หวยต๋ายนี่ 20 บวก 20 นี่นะเจ้า เออ อันก็พอดีใค่หัวกำตอบเนาะ พอดีตื่นขึ้นมาฟังอัน เออ อันพระด็อกเตอร์นะเจ้า เออ ก็เปิ้นละอ่อนเขาใค่หัวเนาะ เออ ตอบว่าอันกระเทยอะเจ้า เออ กระเทยมันตอบอะ 20 บวก 20 อี้นะ เออ เป๋น 45 เป๋น45 45 อะ ฮะ กระเทยนี่ อ๋อ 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 เจ้า เข้าใจ๋แล้ว เรียกว่า45 บ่ใจ้เจ้า มันตอบว่า 45 45 45 อะ มันบอกว่าค่ะ มันบอกว่าอย่างเนาะ เออ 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 ข้าก็บ่ว่า เจ้า ครับก็บ่ว่า ผมก็บ่ว่า เจ้า เออ อันตุ๊ลุงเจ้า ฮะ เออ อัน วันตี้พอดีวันตี้ 14 เมษานี่นะ เป๋นวันเกิดลูกสาวเนาะ เออ ก็ว่าจะอันไปร่วมสืบชะตากับตุ๊ลุง เออ ไปมาวันตี้ 13 เด้อ เจ้า 14 บ่อยู่ เจ้า เออ แล้วก็ใค่หันตุ๊ลุงตวยว่าอัน เออ สมัยก่อนเนาะ ตุ๊ลุงมาอันเทศน์ตี้อันบ้านยางเนิ้งสารภีน่ะ บ้าน อ๋อ อันเมืองน่ะเจ้า ยางเนิ้งเหรอ ตั๋วตุ้ยน่ะเจ้าเนาะ เออ ตุ้ย โตขึ้นธรรมาสน์ก็บ่ได้อะเจ้า เออ ขึ้นธรรมาสน์ก็บ่เต็มแอดอะ ล่มหลายตี้แล้ว ธรรมาสน์ล่ม แล้วบ่าเดี่ยวนี้ใค่หันน่ะเจ้าเนาะ โอ้ เจ้า หันแล้วจะโต๊ะใจ๋โบ๊ะเลย เจ้า เจ้า เออ กราบนมัสการเจ้า ขอบคุณเจ้า เออ โต๊ะใจ๋หลายคน โต๊ะใจ๋ อันดีใจ๋เจ้า โอ้ เจออันตุ๊ลุงทองแหมครั้งนึ่งอี้เนาะ เออ เออ โอ้ แม่น แต่เสียงนี่ก็เปลี่ยนไปนะเจ้าเนาะ เออ เสียงเปลี่ยนกะ เสียงเปลี่ยนเจ้า แต่ก่อนนี่มันเสียงคนหนุ่มเนาะ เออ เจ้า เมื่อว่า 20 ปี๋แล้วกะหา มานี่ โอ้ เจ้า 20 30 ปี๋แล้ว เจ้า บ่าเดี่ยวนี้ก็ เออ อันตุ๊ลุงก็ยังว่านะเนาะ แต๊พ่องเล่นพ่องก็ เออ แต๊ก็ได้เนาะ เออ แต๊ก็ได้ เล่น ก็ม่วนดีอะเจ้า เออ ฟังตุ๊ลุงแล้วมีความสุขเจ้า นั่นแหละ โอ้ เจ้า ยินดีเน่อ เจ้า โอ้ ได้ความฮู้ได้อย่างจัดนัก เออ เจ้านี่ เออ คลายตุ๊กข์ไปจัดนักเลยเนาะ เออ เออ คลายตุ๊กข์เต๊อะ เจ้า ไม่จะไปยึดมั่นถือมั่นกับ เจ้า เจ้า แล้วจะไปหาตุ๊ลุงนะเจ้าเนาะ เจ้า เจ้า สวัสดีเจ้า เออ เออ ดีใจ๋ ใจ๋ตวย คนได้คลายตุ๊กข์กับตุ๊ลุง เออ เป๋นว่า 20 บวก 20 เป๋น 45 45 เออ เป๋นกระเทย ฮัลโหล ครับ ครับ เออ เออ นอนมาหลายวันบ่ได้โทรมาเนาะ แต่ฟังอยู่เนาะครับ อ๋อ ลำปางแหละ เจียงฮายครับ อ๋อ เจียงฮาย เจียงป่าเป้า เจียงป่าเป้าเนาะ ครับ นะ โอ้ ฝนตกก่อตะวะ ครับ ฝนตกก่อตะวะ ตกบ่นักครับ เออ ตกบ่นักเต้าใด ครับ เออ ฟ้าฮ้องอะเนาะ ครับ เออ วันนี้ข้าถามปัญหาหลายคนตังหนองหอยตอบบ่ได้นะครับ เออ ท่านถามว่าบุญอยู่ตี้ไหนครับ อ๋อ เป๋นปัญหาชาวแล้วก็สั้นๆ ครับ อ๋อ เอาหื้อตังหนองหอยตอบเนาะ ครับ เสาหินเนาะ พิสมัยก็ได้ ใผก็ได้ครับ เออ พิสมัยก็ได้ หนองหอย ใผก็ได้ครับ ตี้ตอบได้ เออ เอา ถามว่าบุญอยู่ตี้ไหนครับ เออ คนเฒ่าเก่าก็ว่า อ่อนก็ว่า เออ ตุ๊ลุงหลายคนครับ ตุ๊ลุงฮู้ละ ตุ๊ลุงก็ฮู้ครับ เออ ฮู้ละ ครับ โชคดีนะ ครับ ขอบคุณครับ ครับผม เวียงป่าเป้า บ้านเวียงป่าเป้า เปิ้นถามมาว่าบุญอยู่ตี้ไหน หนองหอยตอบก็ได้ เสาหิน เสาหิน หนองหอยตอบก็ได้ พิสมัยตอบก็ได้ เอ้า ใผจะตอบก็ตอบมาเน่อ บุญอยู่ตี้ไหน 45 45 15 ฮัลโหล นมัสการเจ้า เออ เออ บุญอยู่ตี้ไหนกะ เออ เอ๊ะ จะถูกก่อฮะ เอาถูก บุญอยู่ตี้หน้า เจ้า เออ หน้ากะ หน้าบุญเอา ตี้หัวเนาะ หน้า หน้า เจ้า อยู่ตี้หน้าผาก บุญอยู่ตี้ หน้า บาปอยู่บนหัวเจ้า เออ หน้าบุญ หน้าบุญน่ะเนาะ เจ้า ถูกก่อ เออ เจ้า ถูกก่ะ เตี้ยนะเจ้า อ๋อ 100% เน่อ เจ้า ตี้ไหนฮะ เจ้า เปิ้นปู้นเลยเนี่ยกะเจ้า เออ ดอยสะเก็ดเนาะ เจ้า เออ เฮยแม่เฮยน่ะ ศรีปู้นเลยตุ้มเกิ่นพระเกิ่นน่ะเนาะ เจ้า เออ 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 โอ้ เก่งเน่อ เก่งเน่อ เจ้า ยินดี บ่มีใผได้กะ อะหยัง ตี้หกขาน่ะ เออ บ่ได้นะ ค่ะ เออ แล้วก็มีแหมอย่างนึ่ง เออ มีหนึ่งปากสองขา แล้วมีกะก้น เออ ลองถามกั๋นเนาะ เออ หนึ่งปากสองขา มีกะก้น มีกะก้น เจ้า เออ ใผตอบได้ตอบมาเนาะ เจ้า เอา เอา บุญฮักษา ม่วนเน่อวันนี้นะ 7 โมงละ ใผตอบได้ฮะ มันตอบมาเน่อ 45 เออ เป๋นว่ากะเทยตอบได้ 45 เปิ้นบ่ได้ว่า 45 เป๋น 45 คำตอบออกมาตลกก่อตุ๊ลุง อ๋อ ตอบตลกอะ เป๋นคำถามของอาจ๋ารย์ด็อกเตอร์เหรอ เปิ้นถาม เออ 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 บ่มีใผตอบได้สักคน เออ เปิ้นบอกว่าคำถามปราบเซียน ปราบเซียนแต๊อะ ฮะ เนาะ บ่มีใผตอบได้ ฮะ เนาะ ฮ่า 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 เนาะ ครับก็บ่ใจ้ จ้าก็บ่ใจ้ ค่ะก็บ่ใจ้เนาะ เออ ตุ๊ลุงน้องได้น้ำผึ้งแล้วเน่อตุ๊ลุง ได้ตี้ไหนอะ ได้อันปุ้น บด อะหยังก็คนปงแยงเปิ้นเอามาขายหื้อ ตี้ในวัดตุ๊ลุงอะ บ่ใจ้เจ้า ขายบ้านบ่อะ พอดีแต่ว่าเปิ้นอันโทรมาถามเรื่องอันนั้น เจื้อถั่วน้อย ถั่วลันเตานะ เออ น้องเลยถามเปิ้นว่าอันตี้น้องเคยสั่งน้ำผึ้งเปิ้นเอาไว้น่ะ เออ ได้ก่ออะ เปิ้นว่า อ๋อ ได้ก่ะ เออ เปิ้นจะ มาเอาเจื้อถั่วแล้วก็ลวดเอาน้ำผึ้งมาขายหื้อ เออ คน 180 เจ้าตุ๊ลุง โอ้ น้ำผึ้งแต๊เลย เออ เหมาะเลยอะ แต่ว่าตี้วัดนี่ก็มี อ๋อ ขายตี้ตี๋นวิหารนี่ อ๋อ เปิ้นขายขวดเต้าใดบ่ฮู้เนาะ บ่ฮู้เน่อ นี่ได้น้ำผึ้งแต๊ๆ เลย ก็ลอง อันนี้ก็พิสูจน์กั๋นได้บ่ฮู้เนาะ น้ำผึ้งแต๊ เอ้ย นี่แต่น้องลองละ เอาไม้ขีดไฟไปจุ่มตี้น้ำผึ้ง แล้วไปจี่ไฟผ่อ ถ้าเป๋นน้ำผึ้งแต๊มันก็ติดไฟอยู่ ติดไฟ ค่ะ เอาใส่อันกระดาษทิชชู่ก็ได้เหรอ จ้า เอาวางกระดาษทิชชู่นะ ถ้ามันย่างก็บ่ใจ้ บ่ใจ้ เออ อ๋อ อันนั้นก็พิสูจน์ได้เนาะ พิสูจน์ได้ แล้ววิธีจิ้มก็ได้จ้าตุ๊ลุง จิ้ม น้องกิ๋นน้ำผึ้งบ่อย เออ มันถึงมีกลิ่นเนาะ เจ้า มันมีกลิ่น ถ้ามันเป๋นน้ำผึ้งปลอมเนี่ย เกยโดนมาแล้ว ขวด 250 จากแม่ฮ่องสอนบ้านนาตุ๊ลุง กิ๋นตึงบ่ได้ ใส่เอาจ๊อนถีบกิ๋นนะ ลืมบ่ได้ มันขม เพราะว่าน้องกิ๋นน้ำผึ้งบ่อยๆ ตลอดเลย ชอบกิ๋นเลย อี้กะฮะตุ๊ลุง อ่ะ ตุ๊ลุงเจ้า เจ้า อ๋อ อี้กะเถิงเสียงหวานเนี่ยเหรอ เออ เออ นั่นกะ กิ๋นน้ำผึ้งน้ำก้อยนั่นกะ จ้ะ เกิดมาจ้าดหน้าต้องเสียงหวานๆ อ้อยตาลหวานลิ้นแล้วสิ้นซาก เหรอ และลมปากหวานหูมิรู้หาย เออ เจ้า เออ โชคดีนะ เจ้า ครับ น้ำผึ้งน้ำอ้อยหวานกำเดียวนั่นนะ แต่ลมปากนี่หวานเมิน หวานเมิน ใผฟังแล้วก็ม่วนอกม่วนใจ๋ ฮัลโหล ฮัลโหล สาเจ้า เอ้า เออ นี่หนองหมูนะตุ๊ลุง หนองหมูปู๊น เจ้า เออ ฟังตุ๊ลุงเลยว่านะ โคตรบ่ตาม เออ วันนี้ไหว้พร้อมตุ๊ลุงตามวันนี้ แต่ว่าบ่ตาม เออ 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 ดีแต๊ ตุ๊ลุง เจ้า อันตี้ตอบปัญหาตี้4-5 วันนั้นตุ๊ลุงแบบใผบ่ได้สักคนเนาะ เออ ถามปัญหานั้นนะ ถามว่าอย่างหยัง ลืมไปละ ลมปั๊ดไหวบ่เหมือนหางก๋อยโก้นน่ะ เออ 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 นี่ยังอะ ถ้าใผตอบได้วันพูกจะฟังเน่อ จะบอกเน่อ เออ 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 แต่ว่าตุ๊ลุงจะหื้อตอบเลย ตอบเต๊อะ เออ ตอบเต๊อะเนาะ เออ มันค้างไว้หลายวัน ลมปั๊ดไหวนั้นมันก็คือต้นผักกาดนั่นกะตุ๊ลุง เออ ลมปั๊ดมันไหวเนาะ เออ อันตี้หางก๋อยโก้นนั่นก็ควายอะ อ๋อ ควายนั่นมันลำอย่าง แก๋งจิ๊นควาย เออ คนเฒ่าบอกว่าอันลมปั๊ดไหวมันเหมือนหางก๋อยโก้นเนี่ย เออ เคยได้ยินพวกอุ๊ยประจังว่านะ แก๋งผักกาดสู้ แก๋งผักกาดสู้แก๋งควายบ่ได้ เจ้า เออ ผักกาดสู้แก๋งจิ๊นควายบ่ได้ เออ นะ เพราะว่าลมปั๊ดไหวเหมือนหางก๋อยโก้น บ่เหมือนหางก๋อยโก้น เจ้า เออ เหรอ หนูฮู้ว่าอี้บ่ได้ เออ กำแต่ก่อนเนาะ เออ คนเฒ่าเปิ้นว่าอั้นเหรอ ลูกหลานจ๋ำไว้เนาะ เออ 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 ถ้าเปิ้นว่าบ่าเขือนั่นนะ เออ เปิ้นเขี้ยวเปิ้นบ่ดี เปิ้นว่าอัน อันหมาเยี่ยวเข้าใก่ว่ะ เออ โยมแม่หมูก็ไปล้างเนาะ เออ เป๋นว่าเปิ้นเขี้ยวบ่ได้ เขี้ยวเปิ้นบ่มี เออ แน่ตุ๊ลุง เจ้า โชคดีเน่อ เจ้า โชคดีตลอดปี๋ เออ เออ ลมปั๊ดก๋อยบ่เหมือนหางก๋อยโก้น แก๋งผักกาดบ่ลำเต้าแก๋งจิ๊นควาย เออ บ่มีหยังแล้วก็หา อันเรื่องไม้ก๊ำไม้สะหลีตะวานะ ตุ๊ลุงจะบอกหื้อเน่อ ไม้สะหลีนี่เป๋นสหชาติ กำว่าสหชาตินี่คือเกิดวันเดียวกั๋นกับพระพุทธเจ้าเกิดนะ ไม้สะหลีนี่นะ เกิดวันเดียวกั๋นวันวิสาขบูชานั่นนะ แล้วพระพุทธเจ้าก็ได้ตรัสรู้เป๋นพระอนุตตรสัมมาสัมโพธิญาณตี้ต้นไม้สะหลี เพราะฉะนั้นชาวพุทธของเฮาน่ะ ชาวอื่นเปิ้นบ่ก๊ำ ศาสนาอื่นเปิ้นบ่ก๊ำ เปิ้นเอาไม้ก๊ำไม้สะหลีไว้ เปื้อก๊ำจูบวรพระพุทธศาสนาหื้อเจริญรุ่งเรืองเถิงลูกเถิงหลาน เพราะฉะนั้น ถ้าใผได้ก๊ำ หาก๊ำไม้ ไม้ก๊ำไม้สะหลี มาก๊ำไม้สะหลีในวันพญาวัน คนนั้นน่ะจะได้ก๊ำจูพระพุทธศาสนาหื้อเจริญรุ่งเรือง แล้วก็ถ้าเกิดว่ามีเรื่องมีราวอะหยังเกิดขึ้นกับตั๋ว จะมีคนมาก๊ำมาจูตั๋วเก่า ลองสังเกตผ่อเต๊อะ วิดตี๋นวิดมือแล้ว พอเดือดร้อนแล้ว มีคนมาจ้วยเหลือ เปิ้นถือกั๋นว่าจาอั้น เต้นปะลำปะลามาเมื่อใดเมื่อเบาแล้ว ตุ๊ลุงเกือบลืมไปแล้ว ถ้าใผได้ตานไม้ก๊ำไม้สะหลี ลูกเกิดมาก็จะได้เลี้ยงป้อเลี้ยงแม่ มาก๊ำป้อก๊ำแม่แถม มีงัวมีควายก็จะได้ก๊ำเจ้ามัน ลูกดก มีอันใดอันนั้นก๊ำ ถ้าบ่ได้ก๊ำไม้สะหลี เตื้อเดือดร้อนอะหยังมา มันบ่มีหยังมาก๊ำมาจู กำว่าก๊ำ ก๊ำนี่เป๋นคนโบร่ำโบราณ คนกำตังเหนือ คนไทยว่าค้ำยัน ตี้เปิ้นจะปกเสาเฮือนน่ะ เอาไม้ก๊ำไว้ บ่หื้อมันโก้น อันเนี้ยค้ำยัน ค้ำยัน บ้านเฮาว่าก๊ำ ก๊ำ เพราะฉะนั้นลูกเต้าหลานเหลนปี้น้องวงศาคณาญาติตังหลาย ใผเฮาบ่ฮู้ว่าอนาคตะตังหน้ามันเป๋นจาใด ก๋านตานไม้ก๊ำไม้สะหลีเนี่ย เป๋นมงคลจีวิต นึ่ง ก๊ำบวรพระพุทธศาสนาไว้ เปื้อเจริญรุ่งเรือง โ ตุ๊ลุงไปแอ่วตี้ประเทศศรีลังกา ไม้สะหลีอยู่ตี้ไหนนะ เปิ้นจะปั้นฮูปพระพุทธเจ้าไว้ตี้หั้น คนตี้อยู่ใก้ๆ ก็ไปเคารพสักการะปู๋จา บ่ใจ้ออกเหี้ยออกหายอย่างบ้านเฮา เปิ้นจะไปก่อแวดไม้สะหลีไว้ แล้วก็เอาพุทธเจ้าไปตั้งไว้ ประเทศศรีลังกาก็เจริญด้วยพระพุทธศาสนามานักต่อนักละ ทั้งๆ ตี้เป๋นเมืองขึ้นของประเทศอังกฤษ ยังมีพระพุทธศาสนาอยู่ เมืองไทยของเฮานี่บ่ได้เป๋นทาสของใผ ก็ยังถูกศาสนาอื่นมารุกรานแถมจั๊ดนัก แต่เฮาก็บ่ว่าหยัง เพราะฉะนั้นใผใค่ตาน ใค่หื้อมีอะหยังมาก๊ำมาจู ก็หื้อตานไม้ก๊ำไม้สะหลีเน่อ ปี้น้องญาติธรรมได้ถามมาเมื่อตะวา ตุ๊ลุงก็ลืม เกือบลืมไปเหียแล้ว ต่อไปถ้าใผมีอะหยังก็โทรมาหาตุ๊ลุงเน่อ 121058 ถ้าบ่มีละตุ๊ลุงก็จะยั้งเหียก่อน จะนับ 1 เถิง 10 ถ้าบ่มีก็จะปั๋นศีลปั๋นปอนละ เออ ปัญหาหยังตอบมากั๋นปอตกปอเสี้ยงละ ยินดีกับกู้คนกู้คนเน่อ ขอหื้อปากั๋นป่อยป๊นเสียยัง เอา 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 ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า ตะกี้ลุงลืมไป ลืมหยัง ลืม ว่าวัน เออ ลืมหยัง ลืมหยัง เจ้าเปิ้นมีก๋านเลิก ฮะ ขอหื้อปากั๋นป่อยป๊นอุบัติเหตุกังวลตังหลายเน่อ เคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เจ็บ เคราะห์ไข้ เคราะห์ไหม้ เคราะห์หนาว หื้อหายไปต๋ามปี๋เก่า เดือนเก่า วันเก่า แล้ววันนี้จะปั๋นปอนหื้อฟัง แล้วแม่ออกติดถามหลังไมค์ ถ้าตุ๊ลุงสุขังปะลังแล้วก็โทรมาเลยเน่อ ยกมือไหว้เน่อ จะปั๋นปอน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะนิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า อย่ามัวแต่เมา ตกะ อัฏฐกะ นวกนิบาต เล่ม 4 ท่านกำลังรับฟังสถานีวิทยุสาธารณะจังหวัดเชียงใหม่ คลื่นพัฒนาคุณภาพชีวิต FM 92.25 เมกะเฮิรตซ์ บริหารและจัดการโดยวัดป่าแดงมหาวิหาร ส่งกระจายเสียงจากเลขที่ 71 หมู่ที่ 14 บ้านใหม่หลังมอ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ รหัสไปรษณีย์ 50200 หมายเลขโทรศัพท์ 0818815690 052000636 ถึง 7 แจ้งข่าวสารเพื่อการประชาสัมพันธ์ โครงการต่อเนื่อง การก่อสร้างที่พักกาย โรงพยาบาลทางเลือก เนื้อที่ 10 ไร่ ที่พักใจ สถานที่ปฏิบัติธรรม ศึกษาธรรม 3 ไร่ ใช้กองทุนจากศรัทธาผู้ใจบุญใจกุศล ทั้งทางใกล้ทางไกล ต่อเนื่องจนกว่าจะแล้วเสร็จ ท่านที่จะร่วมบุญร่วมกุศล สอบถามรายละเอียดเพิ่มเติมและร่วมทำบุญได้ที่หลวงพ่อพระครูอาทรวิสุทธิคุณ 053 464 154 081 950 3471 ได้ทุกวัน พี่น้องศรัทธา ของวัดป่าแดงมหาวิหารทุกหลังคาเรือน ญาติธรรมทางใกล้ทางไกล สามารถร่วมบุญในการปฏิสังขรณ์บันไดนาคของวัดป่าแดงมหาวิหาร ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ปัจจุบันก็มีอาจารย์พระครูโฆษิตปริยัตยาภรณ์ เป็นเจ้าอาวาสวัดป่าแดงมหาวิหาร เป็นเจ้าคณะตำบลสุเทพเขต 1 พร้อมด้วยศรัทธาของวัดป่าแดงทุกหลังคาเรือน ก็พร้อมใจกันบูรณะปฏิสังขรณ์บันไดนาค ซึ่งเป็นบันไดประวัติศาสตร์ของวัดป่าแดงมายาวนาน สอบถามรายละเอียดร่วมทำบุญได้ที่อาจารย์พระครูโฆษิตปริยัตยาภรณ์ 081-881-5690 ผมเกษตรเพชรสำริดวิทยากร นำสารธรรมดีๆ มาฝากกับท่านผู้ฟัง ในช่องทางสื่อสารที่ท่านรับฟังรับชมกันอยู่นะครับ การแบ่งปันความคิดดีๆ นั้นก็เรียกว่าพี่รู้สองน้องรู้หนึ่ง หรือหลายคนหลายท่าน จะเป็นบรรพชิต เป็นคฤหัสถ์ เป็นใครก็ตาม จะเป็นคนอยู่ในประเทศไทย หรือมาอาศัยอยู่ในประเทศไทย หรือคนไทยที่ไปอยู่ต่างประเทศ หรือชาวต่างประเทศที่อยู่ต่างประเทศ หรือชาวต่างประเทศเข้ามาอยู่ในประเทศไทย ทุกคนนั้นล้วนมีความทุกข์กายทุกข์ใจ และล้วนมีความเกิดแก่เจ็บตายกันทุกรูปทุกนาม ไม่สามารถจะหลีกพ้นไปได้ วันนี้เรามีอายุเท่าไหร่ เป็นหญิง เป็นชาย เป็นเด็ก เป็นผู้ใหญ่ ก็ล้วนมุ่งหน้าไปสู่ความตาย ก็หลายท่านบอกว่า อย่าได้พูดถึงความตายบ่อยๆ จิตใจก็เศร้าสร้อยหงอยเหงา เพราะว่าช่วงนี้สถานการณ์โควิด-19 เกิดขึ้นเป็นระลอกที่สองที่สาม จะไปสี่ไปห้าอย่างไร เราก็ไม่มีใครคาดการณ์กันได้ โรคาพยาธิส่วนนี้เกิดขึ้นกับมนุษย์ชาวโลกเรา 100 กว่าประเทศ ก็ตามที่เราได้ติดตามข้อมูลข่าวสารกัน ฉะนั้นวันนี้สิ่งที่เราควรจะคิดในความมีคุณค่าของความเป็นมนุษย์ ก็คือคน จะเป็นคนไทยหรือชาวต่างชาติ จะเป็นเด็กเป็นผู้ใหญ่ จะคนจนคนรวย คนมียศถาบรรดาศักดิ์ มีตำแหน่งหน้าที่การงานอย่างไรก็ตาม ก็มุ่งหน้าไปสู่ความตายกัน จะตายช้าตายเร็วเท่านั้น อย่าคิดว่าเราจะมีอายุอยู่เท่านั้นเท่านี้ มัจจุราชนั้นไม่สามารถจะรอใครได้ ก็การระลึกนึกถึงความตายนั้นก็ทำให้เราตั้งอยู่ในความไม่ประมาท หายใจเข้าไม่หายใจออกก็ตาย หรือหายใจออกไม่หายใจเข้าก็ตาย เรียกว่าเป็นมรณานุสติ ที่ใกล้ตัว คิดกันสั้นๆ ฉะนั้นเราจะได้ตั้งอยู่ในความไม่ประมาทในรอบ 24 ชั่วโมง ช่วงนี้เราก็มีการป้องกัน ถ้าเราอยู่ในอาคารสถานที่อยู่อาศัยของตนเอง ไม่มีใครมาหาสู่ ก็ถือว่าการสวมหน้ากากนั้นเป็นการปฏิบัติตามหลักการสาธารณสุขในสถานการณ์โควิด-19 ที่อยู่ในพื้นที่สีแดงเข้ม สีแดง สีต่างๆ ที่ทางรัฐบาลกำหนดนั้น ก็เพื่อความปลอดภัย การที่เราจะไปเจอผู้คน ทั้งในวัดนอกวัด ทั้งในที่ชุมสัมมนา ตอนนี้ก็ห่างไปหมดแล้ว ไม่มีการไปมาหาสู่ พื้นที่ต่างๆ จะในส่วนกลางกรุงเทพมหานครหรือต่างจังหวัดนั้น ถ้าเรา โดยเฉพาะในพื้นที่ที่เราอยู่ใกล้ๆ บ้านเรา ก็แทบจะเป็นเมืองร้าง หมู่บ้านร้าง เพราะไม่มีใครไปมาหาสู่กัน ก็ป้องกัน ไม่คาดไม่คิดว่าใครจะติดเชื้อโควิด-19 มาระบาดหรือไม่อย่างไร ดังนั้นวันนี้ท่านจะอยู่ในบ้าน อยู่ในที่ทำงานก็ต้องสวมหน้ากากอนามัย เว้นระยะห่าง เจลล้างมือ กินของช้อนร้อนกลาง ก็ปฏิบัติตามหลักการสาธารณสุข วัดอุณหภูมิ ก็เป็นการที่เราจะได้ไม่ประมาทพลาดพลั้งเกิดขึ้น ทุกๆ ชีวิตนั้นก็รัก ตัวกลัวตายกันทั้งนั้นนะครับ ไม่ว่าจะเป็นใคร จะอยู่ที่ไหนอย่างไร ก็ขอให้เราได้ดูแลคนใกล้ชิดของเรานะครับ ที่เกี่ยวข้องกับสถาบันครอบครัว ถ้าเกี่ยวข้องกับหน่วยงานผู้บังคับบัญชา ก็ต้องดูแลผู้ใต้บังคับบัญชา และผู้ใต้บังคับบัญชามีอะไรก็แจ้งไปยังผู้บังคับบัญชาตามสายงานนั้นๆ ก็ทำให้เราจะได้รับรู้รับทราบ แต่สิ่งหนึ่งที่กำลังเกิดขึ้นในสถานการณ์โควิด-19 ที่ผ่านมาแล้ว ปีที่ผ่านมาหรือปีนี้ก็ตาม การปกปิดข้อมูลที่เราจะมีการติดเชื้อไม่ติดเชื้ออย่างไร ไปไหนมาไหนอย่างไร ก็ทำให้มีการระบาด วัคซีนกำลังเข้ามามีผลป้องกัน ที่จะแก้ไขปัญหาโควิด-19 เพราะฉะนั้นก็เป็นความภาคภูมิใจว่าทุกชีวิตของมนุษย์เรา มิใช่เฉพาะคนไทย ชาวโลก จะอยู่ในฐานะการงานการเงินใดๆ จะอยู่ในทวีปไหน ถิ่นไหนอย่างไร ก็ล้วนมุ่งหน้าไปสู่ความตาย วันนี้เราพูดถึงความตายก็ไม่ต้องไปสะดุ้ง ไม่ต้องไปหวาดเสียวนะครับ ขอให้เราว่าเราเกิดมาวันนี้ ขณะนี้เดี๋ยวนี้เรามีชีวิตอยู่ก็ถือว่าโชคดีแล้ว พี่เพื่อนพ้องน้องพี่ญาติก็ดี ไม่ใช่ญาติก็ดี หรือใครก็ตาม เพื่อนร่วมงานก็ตาม ถือว่าท่านโชคดี ก็ในส่วนวันนี้ผู้ดำเนินรายการก็เข้ามาในส่วนพื้นที่ของสถานี แล้วก็ในการที่จะแบ่งปันความคิดดีๆ ซึ่งมีเอกสารที่เคยนำเสนอไปบ้างแล้ว พระไตรปิฎกฉบับเซนของธรรมรักษา มีทั้งหมด 60 ตอน ก็นำเสนอกันไปแล้ว 31 ตอน วันนี้เราไปศึกษาย้อนยุคไปยุค 2,500 กว่าปี ในสมัยที่องค์สมเด็จพระสัมมาสัมพุทธเจ้ายังมีพระชนมายุอยู่ที่ประเทศอินเดีย หลังจากตรัสรู้พระอนุตตรสัมมาสัมโพธิญาณ พระพุทธองค์ก็ทรงเป็นครูของเทวดาและมนุษย์ทั้งหลาย จากบทบาลีว่า สัตถาเทวมนุสสานัง ก็เป็นครูของเทวดาและมนุษย์ทั้งหลาย ดังนั้นวันนี้เราเจริญพุทธานุสติ พุทโธ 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 เป็นการนำพุทธคุณมาเจริญภาวนาเป็นกรรมฐาน เป็นคำบัญญัติภาวนา พุทโธ พุทโธ ธัมโม ธัมโม สังโฆ สังโฆ ก็แล้วแต่ หรือคำภาวนาในแต่ละสำนักปฏิบัติธรรม แต่ละสำนักกรรมฐานก็ตาม วันนี้คำภาวนาที่เราจะทำให้จิตใจของเราสงบไม่ฟุ้งซ่าน ครับ ในช่วงวันก่อนๆ ผู้ดำเนินรายการก็นำเรื่องของคนเราเครียดจากสถานการณ์โควิด-19 หรือเครียดจากค่าครองชีพ เดือดร้อนกันทุกหย่อมหญ้าเรื่องปากเรื่องท้อง ก็มาแบ่งปันเพื่อผ่อนคลายในกลวิธี พุทธวิธีต่างๆ ที่เราจะแก้ไขสถานการณ์ที่มีอยู่ จากปัจจุบันไปสู่อนาคต อดีตเราแก้ไขอะไรไม่ได้แล้ว แก้ไขในปัจจุบันเพื่อจะมีอนาคตที่สดใสสุขสงบต่อไป ในคำสอนตอนที่ 32 พาท่านผู้ฟังมาศึกษาข้อธรรมว่าเมตตามีค่ากว่าทาน ผู้ใดให้ทานในเวลาเช้า 100 หม้อ ในเวลาเที่ยงอีก 100 หม้อ และในเวลาเย็นอีก 100 หม้อ ก็หมายถึงหม้อแกงนั่นแหละครับ รวมเป็นวันละ 300 หม้อ แต่อานิสงส์หรือผลก็จะสู้จากการเจริญภาวนาเมตตาในเวลาเช้า แม้เพียงชั่วขณะแห่งการหยดของน้ำนมวัวเพียงหยดเดียวไม่ได้ สู้เจริญเมตตาแม้ในเวลาเที่ยง แม้เพียงชั่วขณะแห่งการหยดแห่งน้ำนมวัวเพียงหยดเดียวไม่ได้ สู้เจริญเมตตาในเวลาเย็น แม้เพียงชั่วขณะแห่งการหยดของน้ำนมวัวเพียงหยดเดียวไม่ได้ อันนี้ก็เป็นหัวข้อที่กล่าวไว้ว่าเมตตามีค่ามากกว่าทาน เรื่องราวในสมัยอดีตมีอยู่ดังนี้นะครับท่านผู้ฟัง สมัยหนึ่งพระพุทธเจ้าประทับอยู่ ณ พระเชตวันมหาวิหาร กรุงสาวัตถี ในสมัยนั้นพระพุทธองค์ทรงแสดงถึงอานิสงส์แห่งการเจริญเมตตา จึงทรงยกเอาการให้ทานมาเป็นเครื่องเปรียบเทียบ ดังตรัสสอนภิกษุทั้งหลายดังนี้ ภิกษุทั้งหลาย ผู้ใดพึงให้ทาน 100 หม้อใหญ่ ในเวลาเช้า ผู้ใดพึงให้ทานประมาณ 100 หม้อใหญ่เวลาเที่ยง และผู้ใดพึงให้ทานประมาณ 100 หม้อใหญ่ในเวลาเย็น แต่ถ้าว่าผู้ใดพึงเจริญเมตตาจิตในเวลาเช้า โดยที่สุดแม้เพียงชั่วขณะแห่งการหยดของน้ำนมวัว หรือผู้ใดพึงเจริญเมตตาจิตในเวลาเที่ยง โดยที่สุดแม้เพียงชั่วขณะแห่งการหยดของน้ำนมวัว และผู้ใดพึงเจริญเมตตาจิตในเวลาเย็น โดยในที่สุดแม้เพียงชั่วขณะแห่งการหยดของน้ำนมวัว เรากล่าวว่าการเจริญเมตตาจิตนี้มีผลมากกว่าทานที่บุคคลให้แล้วสามครั้งในวันหนึ่งนั้น เพราะเหตุดังนี้เธอทั้งหลายพึงศึกษาอย่างนี้ว่า เราจะเจริญเมตตาเจโตวิมุตติ กระทำให้มาก กระทำให้เป็นประดุจยานพาหนะ กระทำให้เป็นที่ตั้งอาศัยให้มั่นคง สั่งสมความเมตตาปรารภด้วยดี ภิกษุทั้งหลาย เธอทั้งหลายพึงศึกษาเมตตาอย่างนี้แหละครับ ก็เป็นสูตรที่มาจากโอกขาสูตร พระสุตตันตปิฎก ซึ่งอานิสงส์แห่งการเจริญเมตตานี้มีปรากฏ